พี่น้อง มีหนังสือประกาศในราชกิจจานุเบกษา คำสั่งนายกรัฐมนตรี ให้ใช้น้ำมันสำรองทันที พะนะว่านั่นน่ะ ให้เอาน้ำมันสำรองมาใช้ หมายความว่าจั่งใดพี่น้องเอ๋ย คำสั่งนายกรัฐมนตรีที่ 4/2569 เรื่องกำหนดมาตรการเพื่อแก้ไขและป้องกันการขาดแคลนน้ำมันเชื้อเพลิง อันเนื่องจากความขัดแย้งในตะวันออกกลาง ฉบับที่ 2 พ.ศ. 2569 โดยที่เป็นการสมควรแก้ไขเพิ่มเติมคำสั่งนายกรัฐมนตรีที่ 2/2569 เรื่องกำหนดมาตรการเพื่อแก้ไขและป้องกันการขาดแคลนน้ำมันเชื้อเพลิง ลงวันที่ 6 มีนา 2569 เพื่อให้ผู้ค้าน้ำมันสามารถนำน้ำมันสำรองออกมาใช้บริการแก่ประชาชน และผู้ประกอบการให้ทั่วถึงและรวดเร็ว อาศัยตามความในมาตรา 3 แห่งพระราชกำหนดแก้ไขและป้องกันภาวะขาดแคลนน้ำมันเชื้อเพลิง 2516 นายกรัฐมนตรีมีคำสั่งดังนี้ 1. คำสั่งใช้บังคับตั้งแต่ประกาศในราชกิจจานุเบกษาเป็นต้นไป 2. ยกเลิกข้อความในข้อ 4 ข้อ 5 คำสั่งนายกรัฐมนตรีที่ 2/2569 เรื่องการกำหนดการมาตรการกำหนดเพื่อแก้ไขการป้องกันภาวะขาดแคลนน้ำมันเชื้อเพลิงลงวันที่ 6 แก้ไข ประกาศเลื่อนยกเลิกไป ข้อ 4 ข้อ 5 ยกเลิกไป อันนี้คือประกาศใหม่ ให้นำน้ำมันสำรองนี่มาใช้ได้ ผู้ค้าน้ำมันทั้งหลายนำน้ำมันสำรองมาใช้ได้ เพื่อแก้ไขภาวะขาดแคลนน้ำมันในตอนนี้ พะนะว่านั่นน่ะ เขาเจ้าเอาน้ำมันสำรองมาใช้ได้ เพื่อให้มันทั่วถึง พะนะว่า เป็นจั่งใดพี่น้อง หลังจากเพิ่นประกาศมานั่น น้ำมันยังทั่วถึงอยู่บ่ น้ำมันใช้ได้สู่หม่องสู่แก่อยู่บ่ อันนี้ประกาศแต่วันที่ 21 มีนาคมนี่เด้ สถานการณ์น้ำมันเป็นจั่งใด ไทเฮือนเจ้านั่นน่ะ ได้ต่อแถวยาวอาลาดอยู่บ่ ได้เติม 500 คือเก่าบ่ แต่เพิ่นลงวันที่ 21 มีนาเด้ นี่น่ะ ให้นำน้ำมันสำรองมาใช้นี่น่ะ กะเบิ่งเนาะว่าแต่ละหม่องละแก่สถานการณ์น้ำมันเป็นจั่งใด แต่บ้านตู้ข่อยนี่ยังต่อแถวยาวอาลาดอยู่ หลังจากเพิ่นประกาศมาวันที่ 21 ก็ได้ 22 23 นี่กะต่อแถวยาวอยู่ 24 นี่มื้อนี้บ่ทันออกไปเบิ่งเทื่อ บางปั๊มก็ยังเขียนว่าดีเซลหมดอยู่ บางปั๊มบ่หมดแต่ดีเซลเด้อ เบิดของน้ำมันเบนซิน บางปั๊มก็ว่าขณะนี้กำลังขนส่ง พะนะว่า ก็สิดีขึ้นอยู่ติเนาะ เพิ่นให้นำน้ำมันสำรองมาใช้ ตอนแรกบอกว่าใช้ได้ 96 วันเด้ ประกาศตอนนั้นน่ะ น้ำมันประเทศไทยมีใช้ได้ 96 วัน ก็ใช้ได้อย่างสะดวกสบายถอนเนาะ ใช้ได้ก็ได้ อันว่าใช้บ่สะดวกสบายนี่ยังพอเหี่ยพอแฮงแล้วเด้ อันยังไปส่งให้ประเทศอื่นนี่ เอ๊ะ ข้อยก็สงสัยคือกัน ลางเทื่อบ่ได้ส่งธรรมดา มีการลักลอบส่งด้วย เอ๊ะ มันเป็นจั่งใดเหรอ สถานการณ์น้ำมันเนี่ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ